เขานั่งลำได้แม่ เขานั่ง เออ เอาละ หมอแคนอันนั้น เฮ็ดให้บ้านนี้เบิ่งเด้อน่ะ ยังจะบ่อยากมีผู้ฟังหมอลำแท้ โอ้ย โซเชียลเบิ่งหลายอยู่ เอาตู้ข่อยก็หักมาเนาะ อ่อนเนาะ ใส่ล่ะ สิหนีไปใส่ มันมากินบักหอยตัวเล็กก่อนเอง อ่อนนอน ห่วย มาเสียงดีแท้ อ่อนนอนบ่าวแท้คอนสวรรค์เอ้ย สวรรค์เอ้ย ข้อยอยากเลยจูงเจ้า อยากเลยจูงเจ้า บ้านอีแม่ บ้านอีแม่ เอาเมือคืนบ้านอีแม่ให้พ่อ ข้อยมองให้อีแม่ ข้อยจ้องไว้งามแท้ผู้บ่าวลาว เขินเขิน บ่าวลาวสาวไทยให้มาเจออ้าย ไทยแลนด์ที่มาเจออ้าย คิงงามงายลูกเจ้าของ ข้อยอยากมองเบิ่งเจ้าไปดมแก้มอยู่ยามคืน เขิน ยามคืนอยากมองเจ้าอยู่ยามคืน ยามข้อยยืนเข็นไฟ เดือนหงายมาส่อง เนี่ยเด้อคนงามเอ้ย คนงามเอ้ย เมือเป็นเขยแม่ข้อยบ่ เป็นเขยแม่ข้อยบ่ ให้อีพ่อข้อยย่องไปเที่ยวอ่างอยู่ทั่วแดน ทั่วแดนไปเที่ยวอ่างอยู่ทั่วแดน โอ้ย อย่าเฮ็ดโดนเลยเถาะ บ้านนี้สิจื่อเอา เบิดคืนเลย แม่ไปลำแล้ว บ่ เขาก็ต้อนใส่กัน ต้อนใส่กัน เขาก็ ผู้เบิ่งก็นั่งอยู่ซั่นแหล้ว ก็ตบมือให้กันอยู่ซั่นแหล้ว เออ หม่องเขาจังไรเขาก็จังไรคือกันเด้ เขาลือลือแล้ว สาวเมืองใต้ว่าหนีตี เขาก็ว่าเด้ ข้อยก็เลยตอบว่า โอ้ย บ้านพวกพี่ก็จังซั่นก็ค่อยเว้ย เสียงไป อีหลีเด้แม่ ข้อยไปลำอยู่เมืองลาวนี่ เขาสิลำเลย สิมาลำไทยฟ้อนแยงๆ คือเฮานี่ เขาไม่รู้เรื่อง บ่เป็นตาดีดอก มันเมื่อย บ่เมื่อยเด้ เขาต้อนใส่กัน เขานั่งจังใดก็ได้ นั่งพับเพียบ เขานั่งสบายก็แล้วแต่เขาสินั่ง พวกนี้มา เฮ้ยยา เฮ้ยยานี่มันเข้ามาบางตังหวาย เออ มันสิคนละอย่าง แต่เสียงแคนน่ะสิผิดกัน แต่ความลำสิคือกัน บัดนี้พวกลายเดือนห้าก็ต่างหากเด้แม่ มื้อนี้สิยังบ่ ซุมื้อนี้สิยังบ่ แต่เจ้ามีหมอลำจังซี่บ่ สมัย มี เดี๋ยวนี้ล่ะ เขายังอยู่ พวกลำเดือนห้ามันอยู่สีคิ้ว พวกนี้บ่อ่อนๆ ดอก เขาว่าไงเนี่ย พวกเดือนห้า เดือนห้าไหม โอ้ย สวยเอ้ย ซั่นว่า สวยเอ้ย บ่เป็นอุบลติ โอ้ย สวยเอ้ย นี่พวกนี้นี่ พวกสีคิ้ว บ้านบักเกียเก่า บ้านบักเกียใหม่ล่ะ ผู้ใดว่าอุบลมาพาแม่ไปเถียง แม่สิพาไปเถียงให้ตาตี บ้านบักเกียไปละติ บ้านบักเกียเก่า บ้านบักเกียใหม่นี่ เขาสิว่าสวยเอ้ย โอ้ย เดือนหกมากลายเป็นเดือนห้า เดือนเมษาเสียกลายเป็นเดือนสี่ โอ้น้อนางเอ้ย เจ้าอย่ามัวเมาไห้นำผีตาย มันบ่แม่น ไห้นำหมอกระเบื้อง ยังสิได้กว่าผักขาม โอ้ยน้อยละเหลียงโอเหลียงทางขี้หน่อย นี่เดือนห้า อันนี้โคราชล่ะ โคราช โอ้ย โคราชมันสิยากอีหยัง เอาไว้ ไปเที่ยวโคราชกันเถอะ ไปเที่ยวโคราชกันเถอะ จะนำเกิดไปดูพิมาน พิมานแล้วก็มีไทรงาม ไทรงามมีแต่งามใหญ่ๆ หาดฝอยตะกอนพะยา เขาพาหาดูจะไหน บักอันนั้นมันก็ตั้งท่าตีใส่คักๆ เนาะ ว่าไทร อันต้นไทรเพิ่นน่ะมันงาใหญ่ เอาลูกอันอยู่โคราชเขาอันเบิ่งลิเกบ่แม่นติแม่ โอ้ ก็อีเกแล้วเนาะ พวกเจ้าสิมาย่องให้ข้อยเฮ็ดลิเกที่นี่ นี่ล่ะต้นฉบับ พ่อข้อยเป็นพระเอกลิเก คนพิมายเต็มๆ เลยนี่ มาได้บ่หั่น เบิดตั้งนี้ บ่ บ่